오늘은 삼보 낚시한다. 삼보 낚시. 삼보 낚시가 좋다. 됐어. 아따마. 안녕하십니까, 대포부입니다. 자, 대포가 오늘 출조한 곳은요, 경상남도권 끝자락 하동권입니다. 아시죠? 전라도와 경상도를 가로 아시죠? 그쪽입니다. 그쪽이고 지금 좀 서글픕니다. 비가 착 내리죠. 겨울비는 무조건 악재입니다. 그래도 출조를 했습니다. 뭐 올해가 아니면 또 여기 또 언제 오겠노 싶어서 뭐 어디 가도 똑같다, 비가 오는데. 그래서 출조를 했습니다. 사실 저쪽 무노미 포인트에 앉고 싶은데 저기 앉으면 100% 나올 것 같은데 카메라 하시바가 안 나와요. 완전 직벽이라 가지고 원래는 저기를 생각하고 왔어요. 원래는. 근데 어쩔 수 없이 바로 옆자리에 포인트를 선정해서 앉았습니다. 비가 와서 이제 뭐 수심 깊은 쪽으로 선택을 했는데 이 붕어가 나와줄란가 모르겠습니다. 오늘은 뭐 말바람 안 돼요. 그냥 붕어 얼굴에다 보면 감사하겠다, 그런 마음으로 낚시를 해야 될 듯 싶습니다. 자, 그래서 비 와도 서글퍼도 이 운치는 좋아 이게. 자, 화이팅 하고 집어하겠습니다. 자, 화이팅 들어갑니다. 자, 맞다. 그 얘기는 이제 여기는 토종토입니다. 토종토고 일단 뭐 새우하고 참붕어 자원이 많다. 이것도. 근데 수심이 깊어서 이 계절에 집어 낚시를 해야 된다. 뭐 그렇게 생각하시면 됩니다. 자, 화이팅 들어갑니다. 자, 화이팅! 자, 집어합니다. 집어. 자, 오늘은 이제 자, 제가 오늘 미끼 소개시키기 전에 포인트 설명을 그냥 오늘은 간략하게 할게요. 왜냐하면 비가 와서 원래는 제가 무노미 쪽에 저기 이제 포인트를 선정을 하려고 했는데 안 되겠어요. 또 카메라 시바가 안 나고 직벽이고, 원래는 이제 이 시기에는 물이 좀 빠져 있어야 되는데 만수입니다. 만수 중에서도 완전 최상 만수다. 그래서 이제 물을 건너가도 되는데 건너갈 수가 없어요 지금. 바지장화 안 입고는 못 건너가겠더라고. 그래서 이제 제가 포인트를 원래는 중류권 지점에 한 2m권에 앉으려고 했는데 비가 와서 조금 더 깊은 곳에 앉았다. 2m 50에서 3m권에 앉았다. 근데 여기서는 따로 뭐 미끼 쓸 게 없죠. 그루트밖에 없어요. 그루트는 집어낚시밖에 없어요. 이 계절에 이제 비가 왔기 때문에 자, 그루텐 집어를 해서 이제 고기를 모아서 붕어를 한번 낚아 보도록 하겠습니다. 이 무모한 도전 같다 오늘은. 비가 와서. 자, 오늘 미끼는 자, 소개시켜 드릴게요. 자, 늘상 제가 쓰는 거 동물성 그루텐 토종토기 때문에 그래도 이제 동물성을 좀 써서 모으는 게, 잡아와서 모으면은 이제 붕어가 그걸 이제 모기 활동하면서 그거를 잡아먹고 들어온다. 그렇게 예상을 하고 이제 그루텐 집어 낚시를 합니다. 그리고 이제 오늘은 반치감 합니다. 자, 집어용 요거 옥밑밥, 강토 옥밑밥 제가 씁니다. 수심이 짙기 때문에 밑밥 쳐야 안 되겠나 싶어요. 오늘은 이게 이제 수심이 깊기 때문에 건탄 낚시 집어하는 게 이게 한도가 있습니다. 한도가 있기 때문에 건탄 떡밥도 조금 더 단단하게 이제 내려가면서 다 풀리지 않게 바늘에 이제 바닥에 안착해서 오래 좀 어느 정도 머물러 있게 그렇게 이제 떡밥을 빚을 겁니다. 좀 단단하게. 건탄이 단단합니다.
자, 뭐 집어해야 안 되겠나 싶어요, 빨리 지금. 예, 이래 이제 비가 오는데 바람만 안 불어주면 됩니다. 붕어 오늘 볼수 있을라 모르겠다, 오늘. 아. 자, 집어합니다. 아, 자, 이제 뭐, 캠이 다 넣었습니다. 캠이 다 넣었는데, 금방 캠이 넣으면서 한 마리 했어요. 8치인데, 아, 약하다. 입질이 너무 약하다. 야, 못 올립니다. 아, 그래서 분납을 하나 빼야 될 것 같아. 지금 스위벨 채미에서도 저 위에 봉도를 좀 더 가볍게 해서 찌올림을 볼 수 있게 해야 될 것 같습니다. 그래도 못 올리고 싶다는 생각이 느낌에 지금 너무 수온이 떨어져 갖고 예민하네요. 진짜 예민해. 자, 이왕 집중하는 거 오늘 좀 더 집중해서 의자 바짝 당겨서 그렇게 낚시하겠습니다. 자, 낚시 바로 시작하겠습니다. 하면서 밑밥 좀 쳐야 된다. 아, 심술네. 한 마리 나온다. 일로 왔나? 아, 또 살 많이 쪘다. 자, 알았어. 아, 나 꼭 찹다. 살이 막 탱탱하게 쪘다. 어우. 자, 한 마리 나옵니다. 야, 입이 막 이렇습니다, 입이. 이건 8치 되겠네요. 아, 고기 좋습니다. 야, 일단은 더 한번 잡아 보겠습니다. 야, 일단 고기가 치어하고 같이 들어갔고, 아, 씨알 선별을 좀 해야 되겠다. 야. 왔다. 수심 깊어라. 손맛. 이거 또 안 찍히는 거야, 이제. 아우, 씨알 이래도. 요거는 6치 되겠다. 6치, 7치. 어휴. 자, 나옵니다. 요거는 6, 7치 되겠다. 6치 되면 되겠다. 아따. 이때까지 못 찍었다. 누르지도 않고 이미 혼자 얘기하고. 자, 더 잡아보겠습니다. 그렇지. 어우, 야, 수심 깊어라. 막 째는 거 봐라. 일로 와. 알았어. 요건 8치 되겠다. 자, 나옵니다. 요건 8치입니다. 채비를 좀 가볍게 해놨더만 찌를 올립니다, 지금. 야. 자, 더 한번 잡아보기. 요거 봤을 때 큰 게 나올 낀데, 일단 더 열심히 한번 해보겠습니다. 오늘 부지런히 팔 아프게 집어해야 됩니다, 지금.
수심이 깊어로 임마 실컷 쨘다. 이리 와. 아이고 씨. 그래도 어우 이 추위에 나오는 거 보면 씨. 이거 감사해야 된다. 아우 고기가 완전 얼음장. 이 추위에 감사해야 되겠죠 지금 이게. 이건 좀 말랐노. 자 더 잡아보겠습니다. 추워 죽겠다 지금. 어우 추워라 씨. 이거 베스가 야, 오, 손나. 이거 감사해야지. 아우 지금. 너무 수심이 깊어놓기네 힘은 엄청 씁니다. 아까 터진 게 이게 근데 진짜 씨알 욕심 생기죠. 떨치 한번 썼으면 좋겠다 오늘. 야 그러면 다행이다. 야 이 와중에 지금 아우, 야, 이도 될려나. 수고이 다 그랬는데, 그래도 입질은 들어옵니다. 예, 일단 날이 완전히 샜습니다. 철수해야 되겠습니다. 바람이 새벽 한 3시경부터 태풍급으로 터졌어요. 그래갖고 방법이 없습니다. 낚시 안 되죠. 텐트만 붙잡고 서는데 뭐 지금도 지금 바람이 엄청나게 붑니다. 빨리 철수하겠습니다. 철수. 아이고 이거 뭐 어우 바람. 자 오늘의 조가 그래도 뭐 비가 오는 와중에 기온이 떨어지는 와중에 뭐 선점했습니다. 고기가 다 떠가 있다 이래. 지금 이게 바람이 많이 불어놓네. 자, 그 잡아내서 보여드릴게요. 나름 뭐 그래도 단손 맛은 봤습니다. 이렇게 뭐 우회비 줘야 되나? 마리수로는 뭐 둘, 넷, 여섯, 여덟, 한두 마리 했네. 주종이 한 8치, 7치 이렇게 섞여 있습니다. 뭐 이 정도라도 좀 만족을 해야 하면 되겠나? 지금 이 토종표에
이 좀 날씨 기온이 많이 떨어지는데 요거 그대로 제가 방생하겠습니다. 봐야 되지 분위기 뭐. 자 갑니다. 하거라. 내년에 보자. 예, 대포입니다. 이 바람, 물살 보이죠? 있으면은 날아갑니다. 그래도 뭐, 비도 오고, 기온도 떨어지고, 바람도 불고, 또 그 와중에도 또 한 8치급 붕어, 손맛을 봤으니까, 그래도 만족해야 안 되겠습니까? 이 계절에. 악재 속의 붕어. 그나마 이제 수심대를 3m권을 잘 잡았는 것 같아요. 거의 입질이 3m권에 다 들어오더라고요. 그랬으면 또 꽝 치고 그냥 갈 뻔했습니다. 자, 이제 기온이 이제 오늘부터 훅 떨어졌죠. 지금 지금 영하 뭐 한 2도 지금 안 되겠나 낮에도 지금 내일 되면 한 영하 6도까지 떨어진다 그러더라고요. 모두 이제 우리 시청자분들 감기 조심하시고 또 요즘 이제 코로나 때문에 난리 아닙니까? 감기부터 조심하시는 게 제일 좋을 듯 싶습니다. 요 추위가 아마 한 3일 유지되면은 또 이제 붕어 적응이 안 되겠나 싶어서 또 3일 뒤중 또 대포가 또 출조를 하겠습니다. 기온이 훅 떨어질 때는 또 출조해봐야 고기 안 나와요. 자, 화이팅 하고 자 마무리 하겠습니다. 수로 쪽 가지 싶어요 아마도. 자, 화이팅 들어갑니다. 자, 화이팅! 시청해주셔서 감사합니다.